ބާ އަތޮޅު މަދަރުސާގެ ހަޔާތުން 42 އަހަރު ފުރުން ފާހަގަކުރަމުން ދާއިރު، ގައުމިއްޔަތުގެ މައިގަނޑު އެއްބަހާ ކަމުގާވާ ތައުލީމަކީ ދިރިހުރުމުގެ ކާނާ، ހެވާ ނުބައި ވަކިކޮށްދީ، މުޖުތަމަޢު ހެޔޮ ފާލެއްގެ މަތީ ބައްޓަން ކުރުމުގެ އަސްލު. ޅަދަރީންގެ ތައުލީމަށް އަހައްމިޔަތުކަންދީ، އެދުރުބެޔާ އެދުރު ދައިތަގެ ވޮށިފިލާ އަށިމަތިން ފެށިގެން އައި ކަޅާ ހުދުގެ ތައުލީމީ ފަލްސަފާގާ މިއަދު މިވަނީ ކުލަޖެހިފަ. މީގެ 42 އަހަރު ކުރިން ދަރަވަންދޫ ފާރޮށިގޭގާ ދެމުން އައި ތައުލީމު މިވަނީ ރަސްމީ ސިފައެއްގާ ބާ އަތޮޅު މަދަރުސާއަށް ބަދަލު ކުރެވިފަ. ޖަޕާނު ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން މިރަށުގާ ގާއިމް ކުރެވުނު މި މަދަރުސާ ވެގެން ދިޔައީ ދަރަވަންދޫއަށް އިލްމުގެ އަލިނޫރު ފަތުރާދިން އިލްމީ ދަންމަރު ކަމުގާ. އިލްމު އުގެނޭށޭ އަދި ވަޒަނަށް ލޯބި ކުރާށޭ. މި މޮޓޯގެ ދަށުން ފެށިގެން އައި އިލްމީ ހަރަކާތްތައް މިވަނީ ހިތްތަކަށް ދިރުން ގެނެސްދީ އުޖާލާ ކޮށްދީފަ. ޒަމާނާ އެއްގޮތަށް އުގަންނާދިނުމުގެ ވައްޓަފާޅިއާ ހާލަތު ބަދަލުވެގެން އައިއިރު، މި މަދަރުސާގެ ވިޝަންއަކީ، އަހަރުމެންގެ ތަސައްވުރަކީ ބަވަނަވެފާވާ މުޖުތަމަޢުތަކުގާ ދިމާވާ ގޮންޖެހުންތަކާ ކުރިމަތިލާން އެނގޭފަދަ އިލްމާ، ހުނަރާ އަދި ރިވެތި އަހުލާގު ހުރި އަދި އުފެއްދުންތެރި ޖީލެއް ބިނާ ކުރުމޭ. ސްކޫލްގެ މިޝަންއަކީ، ބާ އަތޮޅު މަދަރުސާގާ އަހަރުމެންގެ ރިސާލަތަކީ، ކޮންމެ ދަރިވަރަކީ ވެސް މަސްއޫލިއްޔަތު އުފުލާ އަދި ކާމިޔާބު އުފެއްދުންތެރި ދަރިވަރަކަށް ހެދުމަށްޓަކާ، އެ ދަރިވަރަކަށް ކުޅަދާނަކަން ލިބިގެންވާ އެންމެ މަތީ ފެންވަރަށް ރޫހާނީ ގޮތުންނާ ފިކުރީ ގޮތުން އަދި ޖިސްމާނީ ގޮތުން ތަރައްގީ ކުރުމޭ. އަތެއް އޮތަކަސް ބަތެއް ނުކެވޭނޭ ބުނާ ބީދައިން ތަނެއް ހުއްޓަސް ކުރިއެރުމެއް ނާންނާނެ. ތަންތަން ކުރިއަރާ ތަރައްގީވެ، ކާމިޔާބީތަކާ ހަމަޔަށް ވާސިލް ވެވޭނީ އެތަނެއްގާ އުޅޭ މީހުންގެ މަސައްކަތުން. ހާއްސަކޮށް، މަދަރުސާއެއް ކުރިއަރާ ދާނީ ޝާމިލްވާ ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން ކުރާ މަސައްކަތްތަކުންކަން ޔަގީން. ދަރިވަރުންނާ، ބެލެނިވެރިންނާ، މުދައްރިސުންނާ، އެންމެހާ މުވައްޒަފުންގެ އިހުލާސްތެރި ހިދުމަތް ލިބިގެން ނޫނީ، މަދަރުސާއެއް ކުރިއަރުވާ ކާމިޔާބީއާ އަރުތަތައް ހޯދުން ވާނީ ނާދިރު ކަމަކަށް. އުގަންނާދިނުމުގެ ދިގު މާޒީގާ މި މަދަރުސާވެސް ވަނީ ކާމިޔާބީތަކެއް ހާސިލްކޮށްފަ. ގައުމީ ފެންވަރުގާ އެކިއެކި ސްކޫލްތަކާ ވާދަކޮށް ފަހުރުވެރި ވަނަތަކެއް ވަނީ ހޯދާފަ. އޯ ލެވެލް އަދި އެސްއެސްސީ އިމްތިހާންގެ ގަދަ 10އަކުން ޖާގަ ކަށަވަރުކޮށް މި މަދަރުސާގެ ނަން ވަނީ ވިދުވާލަދީފަ. އަދި ފަހުގެ ތާރީހުތަކުގާ ބައިނަލްއަގުވާމީ ތަފާތު އެކިއެކި މުބާރާތްތަކާ ހަރަކާތްތަކުގާ ބައިވެރިވެ، މި މަދަރުސާގެ ނަން މިވަނީ ދުނިޔޭގެ ސަމާލުކަމަށް ގެނެސް، ބާ އަތޮޅު މަދަރުސާއަކީ ވެސް މި ވުޖޫދުގާވާ ތަނެއްކަން އަންގާދީ ގިނަ ބައެއްގެ ސަމާލުކަން ހޯދާފަ. މި މަދަރުސާގެ އުމުރުން 42 އަހަރު ފުރުން ފާހަގަކުރާއިރު، އިލްމާ، ހުނަރާ، ފަންނުވެރިކަމުގެ އުކުޅުތައް ދަސްކޮށްގެން ތިބި ކުޅަދާނަ އާރުކާޓީންނާ މިވަނީ ބައްދަލުވެފަ. އެ ފަރާތްތަކުގެ ވިސްނުމާ، ހިކުމަތު އަމަލީގެ ކުޅަދާނަކަން މިވަނީ ދައްކުވައިދީފަ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގާ ވަޒީފާތަކުގެ އިސް މަގާމުތައް ފުރުއްވަމުން ގެންދަވާ ފަރާތްތަކުގެ ތެރޭގާ މި މަދަރުސާގެ ތައުލީމީ ގަހުގެ ހިޔާ ލިބިފާވާ ފަރާތްތައް ތިބިކަން އެއީ މިކަމުގެ ވަރުގަދަ ހެއްކެއް. ސްކޫލްގެ އިސްވެރިންގެ ގޮތުގާ މަސައްކަތްކޮށްދެއްވާފާވާ ފަރާތްތައް ނުހަނު ގިނަގުނަ. އެ ހުރިހާ ބޭބޭފުޅުންގެ ފަރާތްޕުޅުން މި މަދަރުސާއަށް ލިބިފާވާ އަދަދު ނުކުރެވޭ މިންނަތް ހިދުމަތުގެ އަގު ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. އަދި އޭގެ ތެރެއިން ބައެއް ފަރާތްތަކުގެ ވިސްނުންފުޅު މި މަދަރުސާއާ މެދު ހުރިގޮތް ފާހަގަކޮށްލަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ބާ އަތޮޅު މަދަރުސާގެ 42 ވަނަ އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާއި ތަހުނިޔާ ބާ އަތޮޅު މަދަރުސާގެ ހީވާގި މުދައްރިސުންނަށާ، ހީވާގި ހިންގުންތެރިންނަށް އަދި ލޮބުވެތި ދަރިވަރުންނަށާ ބެލެނިވެރިންނަށް އަރިސްކުރަން. ބާ އަތޮޅު މަދަރުސާއަކީ އަޅުގަނޑު ވަރަށް ގިނަ ތަޖުރިބާތަކާ އަދި ވަރަށް ގިނަ އުފާވެރި އެކްސްޕީރިއެންސްތަކެއް އެކުލެވިފައިވާ، ގުޅިފައިވާ، ލާމެހިފައިވާ ތަނެއް. މި ފުރުސަތުގަ ބާ އަތޮޅު މަދަރުސާއާ މެދުގަ ދެކޭ ތަސައްވުރު ހާމަކޮށްލުމަށް އަދި އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާގަ ރިފްލެކްޓް ކޮށްލުމަށް ފުރުސަތު ދެއްވީތީ ބާ އަތޮޅު މަދަރުސާގެ ހިންގުންތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ބާ އަތޮޅު މަދަރުސާއާ މެދު އޮތީ މީގެ 20އަކަށް އަހަރު ކުރިން އަޅުގަނޑު އެ މަދަރުސާގަ މަސައްކަތް ކުރި އިރުގަ ހަމަ އޮތް ތަސައްވުރު. އެ މަދަރުސާއަކީ ވަރަށް ބޮޑު ވަރުގަދަ ފައުންޑޭޝަނަކާ އެއްކޮށް ކުރިއަށް ދާ މަދަރުސާއެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑު ފުރަތަމަ ބާ އަތޮޅު މަދަރުސާއަށް ދިޔައިރުވެސް އެތަނަކީ ސިސްޓަމެއް އޮތް ތަނެއް. އެންމެ ރިލީފް ޓީޗަރެއް ވެސް ނުލާ ހުސް ޓްރޭން ވެފަ ތިބި ޓީޗަރުންނާ އެއްކޮށް ހިނގަމުން ދިޔަ، ސުޕަވައިޒްކޮށް، މޮނިޓަކޮށް، ބެލެހެއްޓޭނެ ރަނގަޅު ނިޒާމެއްގެ މަތިން ހިނގަމުން ދިޔަ ސްކޫލެއް. ރާއްޖެތެރޭގެ ގާތްގަނޑަކަށް ހަތް ސްކޫލެއްގަ އޭގެ ކުރިން އަޅުގަނޑު މަސައްކަތް ކޮށްފަ ވާއިރުގަ މިފަދަ ނިޒާމަކާ އެއްކޮށް ގާއިމް ކުރެވިފައި އެއްވެސް ސްކޫލަކަށެއް އަޅުގަނޑަކަށެއް ނުދެވޭ. ބާ އަތޮޅު މަދަރުސާގަ އަޅުގަނޑުމެން ދުށީ ވަރަށް ޢިލްމީ ގޮތުން ގާބިލް ދަރިންތަކެއް އުފެއްދޭ ފަދަ މަދަރުސާއެއްގެ ގޮތުގަ ވަރަށް ހީވާގި ކޯޕަރޭޓިވް ވަޠަނީ އެއްރޫޙެއްގަ މަސައްކަތް ކުރާ ބެލެނިވެރިންތަކެއް ތިބި މަދަރުސާއެއްގެ ގޮތުގަ ވަރަށް ޤާބިލް ޓީޗަރުންތަކަކާ އަދި ވަރަށް ފުރިހަމަޔަށް އެއްބާރުލުން ދޭ ރަށުގެ ކަމުވޮށިގެންވާ ބައެއް ތިބި މަދަރުސާއެއްގެ ގޮތުގަ. އަޅުގަނޑުމެން އެތާގަ އޭރުގަ ކުރި މަސައްކަތުގެ ނަތީޖާ އޭގެ އަހަރެއްހާ ދުވަސް ފަހުން ފެނިގެން ދިޔަ. އޭރުވެސް ބާ އަތޮޅު މަދަރުސާއަކީ ނެޝަނަލް ޓޮޕް 10އަށް ދަރިވަރުން ފޮނުވާ ސްކޫލަކަށް ވެގެން ދިޔަ. ހަމައެކަނި ޢިލްމީ ގޮތަކުންނެއް ނޫން، ކޯ ކަރިކިއުލަމްގެ ގޮތުން ވިޔަސް ވަރަށް ފުރިހަމަ ކާމިޔާބީތަކެއް ހޯދަމުންދާ ސްކޫލަކަށް ބާ އަތޮޅު މަދަރުސާ އޭރުވެސް ވަނީ ވެގެން ގޮސްފަ. އެގޮތުން ދީނީ މަޒުމޫނު ލިޔުމާ، ޅެން ހެދުމާ، ލަވަ ކިޔުމާ، މިގޮތަށް ކޮންމެ ކަހަލަ އެކްސްޓްރާ ކަރިކިއުލަރ އެކްޓިވިޓީ ބެލި ކަމުގަ ވިޔަސް ބާ އަތޮޅު މަދަރުސާއިން ދިޔައީ ފުރިހަމަ ކާމިޔާބީތަކެއް ހޯދަމުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ބާ އަތޮޅު މަދަރުސާ ވާން ޖެހޭނީ، އަދި އަޅުގަނޑު ދެކޭ ހިތްވަނީ ބާ އަތޮޅު މަދަރުސާ ކުރިއަށް އޮތް ތާގަ، މިހާރުވެސް އަދި ކުރިއަށް އޮތް ތާގަސް ވުމަށް ދިވެހިރާއްޖޭގެ އެންމެ މަތީ ފަންތީގަ ގުނާލެވޭ ސްކޫލްތަކުގެ ތެރޭގަ. ޢިލްމީ ގޮތުން ވިޔަސް އެންމެ ރަނގަޅު ޓޮޕް ކްލާސް ދަރިވަރުން އުފެދިގެންދާ ތަނެއްގެ ގޮތުގަ. ގައުމު ބިނާކުރުމަށް، ދަރަވަންދޫ ބިނާކުރުމަށް، ބާ އަތޮޅު ބިނާކުރުމަށް ފުރިހަމަޔަށް ކޮންޓްރިބިއުޓް ކުރާ ރަނގަޅު އަގުތަކަކާ ރަނގަޅު ވެލިއުސްތަކެއް ހުރި މުޅި ދިވެހިރާއްޖޭގެ ކޮމިއުނިޓީ ބިނާކުރުމަށް މުހިއްމު ހިއްސާއެއް އަދާކުރާ ތަނަކަށް. އަދި އެފަދަ ކުދިންތަކެއް އުފައްދާ ތަނަކަށް ވުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ބާ އަތޮޅު މަދަރުސާއާ މެދު އަޅުގަނޑުމެން އޮންނަންވީ ތަޞައްވުރަކީ އެއްފަހަރު ރަނގަޅު ކުދިންތަކެއް ނިކުމެފަ، އަނެއްފަހަރު ރަނގަޅު ކުދިންތަކެއް، އެހާ މަތީ ކާމިޔާބުތަކެއް ހޯދާ ކުދިންތަކެއް ނުނިކުތުމުގެ ބަދަލު، ނިކުންނަ ތަނަކަށް ވުމުގެ ބަދަލުގަ އަބަދުވެސް އެއް ލެވެލްއެއްގަ ޢިލްމީ ގޮތުންނާ ފަންނީ ގޮތުން ރަނގަޅު ދަރިވަރުންތަކެއް ނިކުންނަ ސްކޫލަކަށް ވުން، ސްކޫލަކަށް ހެދުން. އެއް އަޒުމެއްގަ އެއް އަމާޒަށް މަސައްކަތް ކުރާ ޓީޗަރުންނާ ބެލެނިވެރިންތަކެއް ކުދިންގެ ފަހަތުގަ ތިބި މަދަރުސާއަކަށް ވުން ނުވަތަ ހެދުން. ބާ އަތޮޅު މަދަރުސާއަކީ އަބަދުވެސް ރަށުގެ ތަރައްގީއަށް، ގައުމުގެ ތަރައްގީގަ މުހިއްމު ބައިވެރިއެއްގެ ގޮތުގަ ވުން ހެދުން. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. ބާ އަތޮޅު މަދަރުސާއަށް އަދަށްވުރެ އުފާވެރި މާދަމާއެއް މިންވަރު ކުރައްވާށި. އައްސަލާމު ޢަލައިކުމް. ވެރިންގެ ގޮތުގަ މަސައްކަތް ކުރެއްވި މި ފަރާތްތަކުން މި މަދަރުސާއާމެދު ދެކޭގޮތް މިއަދުވެސް ހާމަކޮށްދިނީ އެހާމެ ފޮނިކަމާ އަސަރުން ފުރިފާވާ ގޮތެއްގަ. މި ފުރުސަތުގަ މަދަރުސާއަށް މުދައްރިސުންގެ ގޮތުގަ މަސައްކަތްކޮށްދެއްވި ގިނަ ފަރާތްތަކެއް ވާކަން ފާހަގަކުރަން. އެފަދަ ފަރާތެއްގެ ބަސްކޮޅެއް އަޑުއަހާލުމަކީ ނުހަނު ބޭނުންތެރި ކަމެއް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ބާ އަތޮޅު މަދަރުސާގެ ޕްރިންސިޕަލް، މުދައްރިސު، އެންމެހާ މުވައްޒަފުން، ލޮބުވެތި ދަރިވަރުންނާ އެންމެހާ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބާ އަތޮޅު މަދަރުސާގެ 42 ވަނަ އަހަރީ ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ތިޔަ އެންމެހާ ފަރާތްތަކަށް އަރިސްކުރަން. ބާ އަތޮޅު މަދަރުސާގެ ކުރުނު މާޒީގެ ތެރެއިން ކޮންމެވެސް ހިސާބެއްގަ އެ މަދަރުސާއަށް ޚިދުމަތް ކުރުމުގެ ހެޔޮ ނަސީބު މިންވަރު ކުރެއްވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރާ ޙާލު އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ، ބާ އަތޮޅު މަދަރުސާއަކީ އަބަދުވެސް އެ މަދަރުސާއަކަށްޓަކާ އަޅުގަނޑު އެންމެ ފަޚުރުވެރިވާ މަދަރުސާއެއް. އެ ހިޔާވައްސެއްގެ ދަށުން އަގުހުރި ޚިދުމަތްތެރި އެތަކެއް ޖީލެއް ބިނާކޮށް ނެރެދީފާވާ ހިޔާވައްސެކޭ. މިއަދު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ޤައުމަށް ޚިދުމަތްކުރުމުގަ އެކި ފަންތީގަ އެ ހިޔާވައްސަކުން ނިކުތް އެތައް ދަރިންނެއް ތިބިކަން އެއީ އަޅުގަނޑު އެކަމަށްޓަކާ އިންތިހާޔަށް ފަޚުރުވެރިވާ ކަމެކޭ. ބާ އަތޮޅު މަދަރުސާގެ ވެރިންގެ ގޮތުގަ މަސައްކަތްކޮށްދެއްވާފާވާ ހުރިހާ ވެރިންނަކީވެސް ތަނުގެ މުވައްޒަފުންނާ މުދައްރިސުންނާއެކު އެފަރާތްތަކުގެ ޚިޔާލާ މަޝްވަރާގެ މަތިން ސްކޫލްގެ އެންމެހާ ކަންކަން ކުރެއްވި އިޚްލާޞްތެރި ބޭފުޅުންނެއް. މަދަރުސާގެ މުދައްރިސުންނަކީ އަބަދުވެސް ވަރަށް ޚިދުމަތްތެރި، އަމިއްލައަށް އިސްނަންގަވާގެން ކަންކަން ރާވާ، ހީވާގި ޓީމެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނެއް. އަދި ކުރައްވާ މަސައްކަތް ވީހާވެސް ރަނގަޅަށް އެކަމެއްގެ ކޮލިޓީ ހިފަހައްޓައިގެން މަސައްކަތް ކުރައްވާކަން ފާހަގަކުރަން. އަދި ބާ އަތޮޅު މަދަރުސާގެ މުދައްރިސުންނަކީ ވަރަށް ގިނަ ވަގުތު ދަރިވަރުންނަށްޓަކާ ހޭދަކުރައްވާ ބޭފުޅުން. އަމިއްލަ ދިރިއުޅުމުގެ އެތައް ކަމެއް ޤުރުބާން ކުރައްވާ، އެތައް ވަގުތެއް މަދަރުސާގަ ހޭދަކުރައްވާ މަސައްކަތްތެރި ފަރުވާތެރި ބައެއް. މިކަމުގެ ހެކި ބާ އަތޮޅު މަދަރުސާ ހޯދާފައިވާ ކާމިޔާބީތަކުން ވަރަށް ރަނގަޅަށް ވަނީ ސާބިތުކޮށްދީފަ. ސްކޫލް ފެންވަރުގަ، އަތޮޅުގެ ފެންވަރުގަ، ޤައުމީ ފެންވަރުގަ އަދި ބައިނަލްއަޤްވާމީ ފެންވަރުގަ. މި ހުރިހާ ކާމިޔާބީގެ ފަހަތުގަ ވާ އެއްބަޔަކީ މަދަރުސާގެ ހީވާގި ލޮބުވެތި ބެލެނިވެރިންކަން ކަށަވަރު. އެންމެހާ ބޭފުޅުންނާ ދަރިވަރުން އަދި އުނގަންނާދެއްވުމުގަ މަސައްކަތް ކުރައްވާ އެންމެހާ ފަރާތްތަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ބުނީތީ ކަންކުރާ އުސޫލުން ކަން ނުކުރައްވާށޭ. ކުރައްވާ ކަންކަން ވީހާވެސް ގަޔާވެގެން ރަނގަޅު ފެންވަރެއްގަ ކުރެއްވުމުގެ އަޒުމުގަ ކުރައްވާށޭ. މި އުފާވެރި މުނާސަބަތުގަ އަދިވެސް އެއްފަހަރު މަދަރުސާގެ ވެރިންނަށާ މުދައްރިސުންނާ މުވައްޒަފުންނަށް އަދި ލޮބުވެތި ކިޔަވާ ކުދިންނަށް އެކުދިންގެ ހީވާގި ބެލެނިވެރިންނަށް ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސް ކުރަން. މާތް ﷲ ބާ އަތޮޅު މަދަރުސާއަށް އަބަދުވެސް ކާމިޔާބާ ހެޔޮގެ މިންވަރު ކުރައްވާށި. ޢިލްމުގެ ނޫރުން ބަބުޅާ ތަނެއްގެ ގޮތުގަ ބާ އަތޮޅު މަދަރުސާ އަބަދުވެސް ލައްވާށި. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހަޔާތުގެ ބޮޑު ބައެއް އުގަންނާދިނުމުގަ ހޭދަކޮށް، ދަރިވަރުންގެ ލާބަޔާ މަންފާއަށްޓަކާ މިއަދުވެސް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ގިނަ މުދައްރިސުންތަކެއް މި މަދަރުސާގަ އެބަތިބި. ދަރިވަރުންގެ ކުރިމަގަށްޓަކާ މިއަދުވެސް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ އެފަދަ ފަރާތެއްގެ ބަސްކޮޅެއް އަޑުއަހާލުމަކީ ވެސް ބޭނުންތެރި ކަމެއް. ބާ އަތޮޅު މަދަރުސާގެ 42 ވަނަ އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ މި މަދަރުސާގެ އެންމެހާ ދަރިވަރުންނަށާ ލޮބުވެތި ބެލެނިވެރިންނާ އަދި އެންމެހާ މުވައްޒަފުންނަށް އަރިސްކުރަން. އާދެ، މިއީދަކީ ވަރަށް އުފާވެރި ދުވަހެއް. އަޅުގަނޑަކީ ވެސް މި މަދަރުސާގެ ހަޔާތުގަ ވަރަށް ގިނަ އަހަރުތަކެއް ވޭތުކޮށްފަވާ މުވައްޒަފަކީމު. އަޅުގަނޑު ފުރަތަމަ މި މަދަރުސާގަ މަސައްކަތް ކުރަން ފެށީ 1995 ވަނަ އަހަރު. އޭރު އަޅުގަނޑު މަސައްކަތް ކުރީ ފުރަތަމަ ވަގުތީ މުދައްރިސެއްގެ ހައިސިއްޔަތުން. އެހެންނަމަވެސް 1999 ވަނަ އަހަރުން ފެށިގެން މިތާނގެ ދާއިމީ މުވައްޒަފެއްގެ ގޮތުން އަޅުގަނޑުވެސް މަސައްކަތް ކުރަން ފެށީމު. ވޭތުވެދިޔަ 20އަކަށް އަހަރުގެ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑަށް ވަރަށް ގިނަ ތަޖުރިބާތަކެއް ކުރެވިފަ، އަދި އަޅުގަނޑަށް ވަރަށް ގިނަ ކުރިއެރުންތަކެއް ވެސް މި މަދަރުސާއިން ލިބިފަވާކަން ފާހަގަކޮށްލަން. އަޅުގަނޑުގެ ހަޔާތުގަ ވެސް މި މަދަރުސާއަކީ ވަރަށް ފާހަގަކޮށްލެވޭ މަދަރުސާއެއް. ސަބަބަކީ އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ތަޢުލީމީ ބިންގާ އެޅިފަވާ ސްކޫލަކީ ވެސް މި ސްކޫލް ކަމުގަ ވާތީވެ. 1979 ވަނަ އަހަރު ފާރުށިގޭގަ އުފެދުނު މަދަރުސާއިން ފެށިގެން އަޅުގަނޑަކީ މިތާ ކިޔަވަމުން އައި ދަރިވަރަކީމު. އެއަށްފަހު އަޅުގަނޑުގެ ތަޢުލީމީ ހަޔާތް ފުރިހަމަ ކުރުމަށްފަހު ވަޒީފާ އަދާކުރަމުން ވެސް މި ގެންދަނީ މި މަދަރުސާގަ. އަޅުގަނޑަށް ވަރަށް ގިނަ ކާމިޔާބީތައް މި މަދަރުސާގެ ހަޔާތުން ހާސިލް ކުރެވިފަވާކަން ފާހަގަކޮށްލަން. އަދިވެސް އެއްފަހަރު މި މަދަރުސާއަށް ފާގަތި މުސްތަޤްބަލަކަށް ކާމިޔާބު ދުވަސްތަކަކަށް އެދެން. އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސް ކުރަމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. ތަޢުލީމީ ހަޔާތް ފުރިހަމަކޮށް، މި މަދަރުސާގެ ދޮރޯށިން ނުކުމެގެން ދިޔަޔަސް، އެ ދަރިވަރުންނާ މެދު މިއަދު ވެސް މަދަރުސާ ފަހުރުވެރިވާކަން އުފަލާއެކު ފާހަގަކުރަން. ޒަމާން ބަދަލުވެ، ދުވަސްތައް ފާއިތުވެ ދިޔަޔަސް، ދަރިވަރުން ވާނީ ދަރިވަރުންނަށް. ތަޢުލީމީ ހަޔާތުގެ ދަތުރުގަ ތިޔަ ދަރިވަރުން މި މަދަރުސާގެ ހިޔަލުގަ މަޑުކޮށްލީ އެކި ދަރިވަރުން އެކި މުއްދަތަށް. އެހެން ނަމަވެސް، ތިޔަ ދަރިވަރުގެ ދަތުރުގަ މަޑުކޮށްލި މުއްދަތުގަ ހިތްހަމަޖެހޭ ފަދަ މެހުމާންދާރީއެއް މި މަދަރުސާއިން އަދާކޮށްދެވިފައިވާ ކަމަށް ގަބޫލުކުރަން. މީގެ ތެރެއިން މަދު ބައެއް ދަރިވަރުން މި މަދަރުސާއާމެދު ދެކޭގޮތް ބަލާލުމަކީ މުހިއްމު ކަމެއް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ފާތިމަތު ޝަފާ. އަޅުގަނޑާ އަޅުގަނޑުގެ އެއްމާބަނޑު ކޮއްކޮ އާމިނަތު ޝިފާ ބާ އަތޮޅު މަދަރުސާއިން ގްރޭޑް 10 ނިންމީ 2011ގަ. ދެން ބާ އަތޮޅު މަދަރުސާގެ އެންމެ ހަނދާންވާ ދުވަހެއް އެހެން ފާހަގަކޮށްލަން ޖެހިއްޖެ އަޅުގަނޑަށް ވަރަށް އުނދަގޫވާނެ އެންމެ ދުވަހެއް އެންމެ ކަމެއް އެހެން ފާހަގަކޮށްލަން. އެއީ ގްރޭޑް 1ކުން 10 ނިމުނުއިރު ވަރަށް ބައިވަރު ކަންތައްތައް އެބަހުރި ފާހަގަކޮށްލެވޭ ހަނދާންވާ. އެގޮތަށް މިސާލަކަށް ދިވެހި ހަފްތާއެއް ފާހަގަކުރިޔަސް، އިނގިރޭސި ހަފްތާއެއް ފާހަގަކުރިޔަސް، މުދައްރިސުންގެ ދުވަހެއް ފާހަގަކުރިޔަސް، ނޫނީ ސްޕޯޓްސް އިވެންޓްސްތަކުގަވެސް ވަރަށް ފޯރި ގަދަކޮށް، ވަރަށް ކުލަ ގަދަކޮށް އަބަދުވެސް ހުރިހާ ކަމެއް ވެސް ގެންދެވިފަ ހުރި. އެހެންވީމަ އަޅުގަނޑު މިހާރުވެސް ވަރަށް ހަނދާންވޭ އެ ދުވަސްތައް. ދެން އެ ދުވަސްތަކުން ދަސްކުރަން ލިބުނު ހުނަރުތަކެއް އެބަހުރި އަޅުގަނޑުމެންނަށް. މިސާލަކަށް ލީޑަޝިޕް ސްކިލްސް ނުވަތަ ކަންކަމަށް އިސްނެގުމުގެ ހުނަރު، ނޫނީ އިންޓަޕާސަނަލް ކޮމިއުނިކޭޝަން ސްކިލްސް، ޕަބްލިކް ސްޕީކިން ސްކިލްސް، ބޮޑެތި އޯޑިއަންސްތައް ކުރިމަތީގަ ވާހަކަ ދައްކަން ކެރުމުގެ ހުނަރު، އެކަހަލަ ކަންތައްތައް ދަސްކުރަން ފުރުސަތު ލިބުނު ބާތޮޅު މަދަރުސާއިން. ދެން ކިޔެވުމަށް ބަލާލާއިރު އަޅުގަނޑުގެ އެއްމާބަނޑު ކޮއްކޮއަކީ މިހާރު ލޯޔަރެއް. އަޅުގަނޑަކީ މެންޓަލް ހެލްތް ޓެކްނީޝަނެއް، ބަޔޯކެމިސްޓެއް. އަޅުގަނޑު ކުރިއަށް މި ގެންދަނީ އިންޓާނަލް މެޑިސިން ނުވަތަ އެތެރެހަށީގެ ބަލީގެ ޑޮކްޓަރަކަށް ވުމަށް. އިންޝާﷲ ކުރިމަގުގަ ކާޑިއޮލޮޖިސްޓް ނުވަތަ ހިތުގެ ބަލީގެ ޑޮކްޓަރަކަށް ވުމުގެ ކިޔެވުން ކުރިއަށް މި ގެންދަނީ އެމެރިކާގަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކިޔެވުމުގެ ކުރިއެރުމުގެ ބިންގާ އެޅުނީ ބާތޮޅު މަދަރުސާގަ. އެކަމަށް އަޅުގަނޑު އަބަދުވެސް އަބަދުވެސް ވަރަށް ހިތުގެ ފުންމިނުން ޝުކުރުވެރިވަން. އިންޝާﷲ މުސްތަޤްބަލްގަ އަޅުގަނޑަށް އިރާދަކުރެއްވިޔާ ރަށަށް ގޮސް ބާތޮޅު މަދަރުސާއިން އެނބުރި ކޮންޓްރިބިއުޓް ކުރުމުގެ ފުރުސަތު ލިބޭނެ ކަމަށް އުއްމީދު ކުރަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ބާތޮޅު މަދަރުސާގެ 42ވަނަ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ބާތޮޅު މަދަރުސާގެ އިސްވެރިންނަށް ޝުކުރު ދަންނަވަން. ހަމައެއާއެކީގަ ސްކޫލުގަ މިހާރު ކިޔަވަމުންދާ އެންމެހާ ދަރިވަރުންނަށް ވެސް ޝުކުރު ދަންނަވަން. މި ހަގީގަތުގަ ބާތޮޅު މަދަރުސާއަކީ މި އަޅުގަނޑު ބާތޮޅު މަދަރުސާގެ މުސްކުޅި ދަރިވަރެއްގެ ހައިސިއްޔަތުން ވަރަށް ފަޚުރުވެރިވާ ތަނެއް. އަޅުގަނޑުގެ ދިރިއުޅުމުގަ މިހާތަނަށް އައިއިރުގަ އަޅުގަނޑަށް ލިބިފަހުރި ކާމިޔާބީގެ 75% ހަމަ ގައިމުވެސް ބާތޮޅު މަދަރުސާ ހިއްސާކުރޭ. ވަރަށް ގިނަ ގޮތްގޮތުން އަޅުގަނޑަށް ކުރިއެރުންތައް ލިބުނު. އަޅުގަނޑު ހަޔާތުގަ 5 އަހަރު ދުވަސް އެއީ އަޅުގަނޑު ބާތޮޅު މަދަރުސާގަ ތައުލީމް ހާސިލު ކުރި. އެހެންވީމަ، ހަގީގަތުގަ ބާތޮޅު މަދަރުސާއަކީ އަޅުގަނޑު ވަރަށް ފަޚުރުވެރި ވާ ތަނެއް. ވަރަށް ގިނަ ގޮތްގޮތުން އަޅުގަނޑަށް ކުރިއެރުން ލިބުނު ތަނެއް. ވަރަށް ގިނަ ރައްޓެހިންނާ ވަރަށް ގިނަ ރަޙުމަތްތެރިންތަކެއް އަޅުގަނޑަށް ލިބުނު ތަނެއް. ވަރަށް އެކުވެރި ރައްޔިތެއް ދިރިއުޅޭ ރަށެއްގަ ދަރަވަންދޫގަ ބާތޮޅު މަދަރުސާ ހުރުމަކީ ވެސް ހަމަ ގައިމުވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ބާތޮޅު މަދަރުސާއަށް ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް. މިހާތަނަށް ދިރިއުޅުމުގަ އަދި ތައުލީމީ މައިދާނުގަ އަޅުގަނޑަށް ލިބުނު ކުރިއެރުންތަކަށް ބަލާއިރު، ރާއްޖެއިން ބޭރަށް ސަރުކާރު ސްކޮލަރޝިޕެއްގަ ކިޔަވަން ދިއުމުގެ ފުރުސަތު ވެސް ހަގީގަތުގަ އޭގެ އެންމެ ބޮޑަށް އަޅުގަނޑަށް ފުރުސަތު ތަނަވަސްވެފަ މިއޮތީ ބާތޮޅު މަދަރުސާގަ އަޅުގަނޑަށް އެ ކުރެވުނު މަސައްކަތް. ބާތޮޅު މަދަރުސާގަ އަޅުގަނޑު ހޭދަކުރި 5 އަހަރު ދުވަހު ތެރޭގަ ސްކޫލް ކެޕްޓަނެއްގެ ގޮތުގަ 3 އަހަރު ދުވަހު އަޅުގަނޑު ހޭދަކޮށް، ޕްރިފެކްޓުންނާ އަދި ހާއްސަކޮށް ސްކޫލް ކިޔަވައިދެމުން އޭރު އައި ޓީޗަރުންނާ އެކީގަ ސްކޫލްގެ އެކްސްޓްރާ ކަރިކިއުލަރ އެކްޓިވިޓީތަކުގަ ކުރެވުނު މަސައްކަތަކާ އަދި އޭގެ އިތުރުން ތައުލީމް ހާސިލު ކުރުމަށްޓަކާ އަޅުގަނޑު ކުލާހުގަ އުޅުނު ކުދިންނާ އެކީގަ ހޭދަކުރެވުނު ދުވަސްތަކަކީ ވަރަށް ގިނަ ތަޖުރިބާތަކެއް އެކި ގޮތްގޮތުން އާންމު ދިރިއުޅުމާ އަދި އޭގެ އިތުރުން ތައުލީމީ ގޮތުން ވެސް ވަރަށް ގިނަ ކުރިއެރުންތަކެއް ހާސިލު ކުރެވުނު ދުވަސްތަކެއް. ހަގީގަތުގަ ބާތޮޅު މަދަރުސާއަކީ ވަރަށް ތައުލީމީ ގޮތުން ރަނގަޅު ދަރިންތަކެއް އުފައްދާފަ ތިބި ތަނެއް. ވަރަށް ރަނގަޅު ކާމިޔާބީތަކެއް ޖީސީ އޯލެވެލް އިމްތިހާނުގަ ހޯދާފަ ހުރި ތަނެއް. އެހެންވީމަ، މި ހުރިހާ ގޮތަކުން ބަލާއިރު، ހަމަ ގައިމުވެސް އަޅުގަނޑު ބާތޮޅު މަދަރުސާގެ މުސްކުޅި ދަރިވަރެއްގެ ހައިސިއްޔަތުން ވަރަށް ފަޚުރުވެރިވޭ. އަދި މި ފުރުސަތުގަ 42ވަނަ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ދަރަވަންދޫގެ ރައްޔިތުންނަށް އަދި އޭގެ އިތުރުން ބާތޮޅު މަދަރުސާގެ އެންމެހާ ފަރާތްތަކަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ތައުލީމީ ގޮތުން ކުރިއެރުންތައް އައިސްފައިވާ މި ދުވަސްވަރުގައިވެސް އުނގެނުމަށް މަސައްކަތްކުރާ ހިތްވަރުގަދަ ދަރިވަރުންތަކެއް މި މަދަރުސާގައި އެބަ ތިބި. މި މަދަރުސާގެ މިހާރުގެ ހާލަތަށް ބަލާ، ދަރިވަރުންގެ ހިތުގައިވެސް އުފެދޭ އިހުސާސްތަކާ ޝުޢޫރުތަކެއް ހުންނާނެ. ދަރިވަރުން މަދަރުސާއާމެދު ދެކޭ ގޮތްވެސް އަޑުއަހާލުމަކީ ބޭނުން ހުރި ކަމެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މަދަރުސާއިން އަބަދުވެސް މަސައްކަތް ކުރަމުން ދަނީ ދަރިވަރުންނަށް ރަނގަޅު ތަރުބިޔަތެއް ހޯދާދިނުމަށްޓަކާ. އަޅުގަނޑުގެ އުއްމީދަކީ މި މަދަރުސާގެ ގިނަ ދަރިވަރުންތަކެއް މި މަދަރުސާ ފަޚުރުވެރި ކުރުވާނެ ފަދަ ވަނަތަކެއް ހޯދާދިނުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މަދަރުސާ ދަނީ މުޖުތަމަޢެއްގަ އެންމެންނާ ގުޅިގެން އުޅޭނެ ގޮތް ދަރިވަރުންނަށް ދަސްކޮށްދެމުން. އަޅުގަނޑު އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ މި މަދަރުސާގެ ދެން އަންނަން އޮތް ޖީލުގެ ދަރިވަރުން ވެސް މޮޅެތި ވަނަތަކާއެކު ބާ އަތޮޅު މަދަރުސާގެ ނަން ރަން އަކުރުން ފަވާ މަންޒަރު ބެލުން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މަދަރުސާއިން ވަނީ ދަރިވަރުންނަށް ކަންކަމުގަ އިސްނަގާ މަސައްކަތް ކުރުމަށް ދަސްކޮށްދީފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި މަދަރުސާއިން ތަފާތު ކަންކަމުން ކުރިއަރާފައިވާ ދަރިވަރުން މުޖުތަމަޢުން ފެންނާނެ ކަމަށް. މި މަދަރުސާގެ ތައުލީމީ ހަޔާތަށް އަދަށްވުރެ ފެހި މާދަމާޔަކަށް އެދެން. މަދަރުސާގެ ކުރިއެރުންތަކާ ގުޅިފައިވާ އެންމެހާ ފަރާތްތަކުގެ ހިތްތަކުގަ މި މަދަރުސާ ދެވިފައިވާ ހާއްސަ ލޯތްބާ ގަދަރު ތާ އަބަދުމެ އެގޮތުގަ ލެއްވުން އެދެން.